హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఇంక ఈ వ్లాగ్ వచ్చి ఉగాది మరుసటి రోజు తీసిన వ్లాగ్ అండి. థర్స్డే వ్లాగ్ అనమాట. ఆ రోజు రోష్కాకి స్కూల్ ఉండింది. పండగ రోజు కొంచెం పూర్ణం మిగిలింది, ఫ్రిడ్జ్లో పెట్టాను. ఇంకా మరుసటి రోజు బయట పెట్టేసి ఇంకా ఉండలాగా చేసుకున్నాను. ఇలాగా దోసపిండి ఫ్రిడ్జ్లో ఉండిందండి. దోసపిండి రుబ్బి పెట్టుకున్నాను కదా, ఇంకా దోసపిండి ఉండింది. ఇంకా దోసపిండి అద్దేసి ఇలాగ బూరెలాగా వేద్దామని ఆ రోజు టిఫిన్కి ఇంకా రెడీ చేశాను. ఇంకా అలాగే వడలు కూడా మిగిలాయి అనమాట. అలసంద వడలు మిగిలాయి. ఇంకా తర్వాత భక్షాలు కూడా మిగిలాయండి. ఒకటి మిగిలింది అనుకుంటా భక్షాలు. ఇంకా భక్షాలు ఉండింది. తర్వాత సాంబార్ ఉండింది. నిన్న సాంబార్ ఉండింది. ఇంకా తర్వాత ఇది వచ్చి ఎర్రకారం అండి. దోశలోకి ఎర్రకారం ఉండింది. ఇంకా ఆ రోజు మార్నింగ్ దోశ వేసుకున్నాము టిఫిన్కి. ఇంకా అలాగే వాటర్ మిలన్ కూడా ఉండిందండి. ఇంకా మా తమ్ముడు తెచ్చారు కదా, ఇంకా పండగ రోజు ఇంకా సగం తిన్నామన్నమాట నైట్. ఇంకా సగం అలాగే ఫ్రిడ్జ్లో పెట్టాను. ఇంకా ఆ రోజు మార్నింగ్ రోష్కాకి వెజిటేబుల్ బిర్యానీ చేశానండి లంచ్కి. స్కూల్ ఉంది కదా, స్కూల్ కట్టించి పంపించాను. ఇంకా పొద్దున్నే లేచి ఇంకా వెజిటేబుల్ బిర్యానీ చేశానండి. చిట్టి ముత్యాల రైస్తో చేశాను. తర్వాత పెరుగు పచ్చడి చేశాను. ఇంకా రోష్కాకి లంచ్ బాక్స్ కట్టి చేశాను. ఇంకా టిఫిన్కి వచ్చి దోశ ఎర్రకారం తినింది. ఇంకా ఆ రోజు మా తమ్ముడు కూడా ఉన్నాడండి. మా తమ్ముడు కూతురు కూడా ఉన్నారు. ఇంకా ఆ రోజు వెళ్తామన్నారు. ఇంకా పండగ రోజు వద్దులే, మరుసటి రోజు వెళ్ళమన్నాను. ఇంకా అందుకని మరుసటి రోజు కూడా ఉన్నారు ఆ రోజు. ఇంకా వాళ్ళకందరికీ కలిపి నేను ఇంకా దోసపిండి కలిపాను ఇక్కడ. ఇంకా ఆ రోజు ఒక బీట్రూట్ ఉండిందండి. ఇంకా జగదీష్కి జ్యూస్ చేపిమన్నారు. ఇంకా ఒక బీట్రూట్ వేసి జ్యూస్ చేపించాను. ఇంకా బూరెలు వేద్దామని కొంచెం పిండి తీసుకున్నాను. కొంచెం పిండి తీసుకొని దాంట్లో కొంచెం ఉప్పు వేసానండి. ఉప్పు వేసి కలుపుకున్నాను. ఇంకా కొంచెం పిండి గట్టిగా ఉండాలి కదా, ఇంకా నీళ్ళేం వేసుకోలేదు. నీళ్ళు వేసుకోకుండా కొంచెం ఉప్పు వేసి కలిపి పెట్టుకున్నాను. పండగ రోజు మనకి ఎన్ని వంటలు చేసినా తినబుద్ధి కాదండి. ఆ రోజు మరుసటి రోజు బాగా తినబుద్ధి అయితే అనమాట. అందుకని అన్ని ఫ్రిడ్జ్లో పెట్టుకున్నాను. వడలు, తర్వాత పూర్ణము, భక్షాలు అన్నీ ఫ్రిడ్జ్లో పెట్టుకొని ఇంకా మరుసటి రోజు ఇంకా టిఫిన్కి తినేసామన్నమాట. ఆ రోజు ఏం చేస్తున్నావు రణి? బ్రష్ చేద్దురా, దోశ పోయిస్తా. రబ్బర్ బ్యాండ్ వేసుకో. ఇంకా ఇలాగ నూనె బాగా కాగిన తర్వాత ఒక్కొక్క ఉండలు వేసుకొని ఇలాగ దోశ పిండిలు అద్దేసి వేసానండి. చాలా బాగా వచ్చాయి ఆ రోజు. భక్ష్యాల కంటే ఇవే చాలా బాగుంటాయండి. నాకు ఇవి వెంటనే ఇష్టం అనమాట. భక్ష్యాలు అంతగా ఇష్టం ఉండదు, ఇవంటే చాలా ఇష్టము. ఒక పక్క బూరెలు వేశాను. తర్వాత ఇంకో పక్క జగదీష్కి దోశ వేయించాను. ఎర్రకారం పూసి దోశ వేయించాను. పండగ రోజు స్టవ్ పైన పాలు పొంగినాయండి. ఫుల్ గలీజ్ అయిపోయింది అనమాట. ఇంకా అదంతా మళ్ళీ క్లీన్ చేసుకున్నాను. ఇంక ఇక్కడ బూరెలు వేసేసానండి. ఇంకా తర్వాత టిఫిన్ తిన్నామన్నమాట. ఇంకా అందరికీ దోశ వేశాను. ఎర్రకారం దోశ తిన్నాము. ఇంకా హరిణికి 2 దోశలు, నేను 2 దోశలు వేసుకొని తిన్నాము. ఇంకా మా తమ్ముడు కొంచెం పని ఉండింది, ఇంకా ల్యాప్టాప్లో పని చేసుకుంటా ఉన్నాడు. ఇంకా అప్పుడు ఇంకా బ్రష్ చేయలేదనమాట. ఇంకా నేను హరిణి తినేసామన్నమాట ఇద్దరము.
Many people at a time. They are known as the means of mass communication. Newspapers tell us about the things happening all over the world. Books and magazines play an important role to increase our knowledge. We can listen to music and news on the radio. We get to know a lot of things such as అన్ని చదివేసినావా? ఓకే. ఏం దాచిపెట్టినావు? ఆ టబ్బు పైన కదా ఉండింది, ఎట్ట తీసినావు? పైసలు లాభిస్తా ఆడుకుంటున్నావా? ఏంటో చీటీలు? అన్నం పెట్టినా? అందుకొద్దు. ఇంకా టిఫిన్ తిన్న తర్వాత కొద్దిసేపు చదువుకుందండి హరిని. తర్వాత ఇంకా కొంచెంసేపు ఆడుకుంది. ఇంకా అంతలోపు మధ్యాహ్నం అయిపోయింది అనమాట. ఇంకా ఆ రోజు లంచ్కి నేను ఇంకా వెజిటేబుల్ బిర్యానీ చేశాను కదా, క్యారెట్, బీన్స్, ఉర్లగడ్డ వేసి చేశానండి. బఠానీ లేదు, ఇంకా అందుకని ఉర్లగడ్డ వేశాను. ఇంకా తర్వాత పెరుగు పచ్చడి. ఇంకా ఆ రోజు బిర్యానీ కూడా చాలా బాగుండిందండి. టేస్ట్ అయితే చాలా సూపర్గా ఉండింది. హరినికి అయితే చాలా బాగా నచ్చింది. అత్త హోటల్లో చేసిన లా ఉంది అత్త అని చెప్తా ఉండింది. ఇంకా అన్నం తినేసిన తర్వాత మా తమ్ముడు వాళ్ళు బయలుదేరారు. ఇంకా బూరెలు కూడా ఇచ్చి పంపించానండి. ఇంకా మా తమ్ముడు కూడా చాలా బాగా నచ్చాయి బూరెలు. ఇంకా అవి కూడా బాక్స్లో వేసి పంపించాను. వస్తానండి అన్నీ ఇప్పుడు రాలుతున్నాయి చూడు మళ్ళీ. భలే ఉంది అరణి కదా. తిప్పుకుంటా ఉండు హరిణి, నాన్న తిప్పుకుంటా ఉండు. సరే బాయ్ వీరా. హరిణి బాయ్ మా. ఇంకా ఇది వచ్చి ఈవినింగ్ అండి. ఇంకా థర్స్డే కదా, ఆ రోజు దీపం పెట్టుకున్నాను. ఇంకా దీపం పెట్టుకొని ఇంకా రోష్కా కూడా స్కూల్ నుంచి వచ్చేసింది. ఇంకా తనకి ఏదో ఫేర్వెల్ పార్టీ ఉందని ఇంకా ఏదో టీషర్ట్ కావాలంటండి, బ్లాక్ టీషర్ట్ కావాలంట. ఇంకా బ్లాక్ టీషర్ట్ రోష్కా దగ్గర లేదు. ఇంకా అందుకని షాపింగ్కి వెళ్ళాము ఆ రోజు. ఫస్ట్ విశాల్ మార్ట్కి వెళ్ళామండి. ఇంకా అక్కడ లేదన్నమాట. బ్లాక్ టీషర్ట్ ఫుల్ హ్యాండ్స్ కావాలంట. ఇంకా బ్లాక్ టీషర్ట్ లేదని ఇంకా ఆపోజిట్లోనే ఇంకా ఇది బాదం మిల్క్ అమ్ముతున్నారు. ఇంకా ముగ్గురం కలిసి బాదం మిల్క్ తాగాము. మాకి బయటికి వెళ్తే ఇంకా తిండి తినకుండా అస్సలు ఇంటికి రాము. ఇంకా ఏదో ఒకటి బయట కొనుక్కొని తింటూ ఉంటాము. ఇంకా విశాల్ మార్ట్లో లేదని మళ్ళీ వేరే చోటికి వచ్చాము. ఈ స్ట్రీట్ అనేది చాలా బాగుంటుందండి. ఫుల్ షాప్స్ ఉంటాయి అన్నమాట. మా ఇంటి పక్కనే ఉంటుంది. ఇంకా అక్కడికి వచ్చాము. చూస్తున్నాబా తిరిగి తిరుగు చూడండి. రోష్కా నాన్న చూడమా, తిలక నాన్న చూడబా. చాలా ఇంకా షాపింగ్ చేసుకుని ఇంటికి వచ్చేసాము. ఇక్కడ ఇంకా బ్లాక్ టీషర్ట్ ఆ స్ట్రీట్లో దొరికిందండి. ఇంకా తీసుకొని వచ్చేసాము. ఇంకా మరుసటి రోజు ఫేర్వెల్ పార్టీ అంట. ఇంకా ఫేర్వెల్ పార్టీకి వచ్చి కింద ఇలాగా లెహంగాకి స్కర్ట్ ఉంటుంది కదండి, అది వేసుకొని పైన బ్లాక్ టీషర్ట్ వేసుకోవాలంట.
ఇంకా అలాగే డ్యాన్స్ కూడా వేస్తుందండి. ఇంకా ఈ డ్రెస్ వేసుకుని డ్యాన్స్ వేయాలంట. తర్వాత నెక్కి వచ్చి ఇంకా సిల్వర్ చైన్స్ ఉంటాయి కదా, ఆక్సిడైజ్డ్ సిల్వర్ చైన్స్ ఇంకా వేసుకురమ్మన్నారు. బ్యాంగిల్స్ కూడా వేసుకురమ్మన్నారండి. ఇంకా దానికి రెడీ అవుతుంది రూష్క, అవన్నీ వేసుకొని చూసుకుంటుంది. ఇంకా అంతేనండి ఈ వ్లాగ్ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ ఇంకొక వీడియోలో మళ్ళీ కలుసుకుంటాను. బాయ్ ఫ్రెండ్స్.